이렇게 빨강색 뚜껑 있잖아요. 이게 빨강색 뚜껑. 좀 센 거. 왜 요새는 그걸 마시는지 모르겠어요. 술이 강해졌나 본데. 오. 아니 그래갖고 그 밤에 제가 잠을 못 잤잖아요. 옆에서 네. 아 왜 또 저기 술을 마시면 잃어버리나 봐요. 바이오가드를 안 하고 네. 자니까 그래서 그런지 막 시끄러워. 기도 따갑고 내가 아주 잠을 못 자고 속상해 죽겠어요. 왜 술을 마시면 코를 더 고는 거예요? 잠을 자면 속이 상한 게 아니고요. 네. 몸이 상해요. 잠을 못 자서 속이 상하다고요, 제가. 그러니까요. 네. 몸도 상하고 속 상하고 그랬네. 그러니까. 아이고 완전히 상했네. 또 그러니까. 상했네. 그러니까. 근데 왜 그러는 거예요? 술 마시면 코를 평소에 고는 것보다 훨씬 더 심하고 시끄럽고 네. 그리고 왜 남의 귀에다 대고 코를 고냐고. 이상한 성격이야, 진짜. 그러네요. 그죠? 그럼 쫓아내야죠. 그러니까 이제 네. 곧. 그래서 알려주세요. 왜 코를 술을 마시면 코를 더 많이 더 고느냐. 고는 거는 평소에 안 골던 사람도 술만 마시면 코 곤다. 그런 분들 꽤 많죠. 근데 그런 분도 있었어요. 아, 나 술 안 마시면 코 안 골아. 술 마시면 좀 골다고 하더라고. 근데 술을 얼마나 드세요? 매일 먹지. 그 왜 고는 거잖아요. 그렇죠. 네. 근데 본인 술 탓으로 하는 거죠. 나는 코 안 고는 아, 사람인데 이유를 술 탓하는 나는 코골이 그런 거 안 하는데 아니야. 술이 그런 거지 아, 라고 얘기를 하는데 예. 진짜로 코 안 고는 사람들은 술 먹으면 코 안 골겠죠. 아, 그래요? 그래서 술을 마시면 코를 곤다는 거는 이제 곧 코골이가 시작되겠구나 라고 생각을 하시면 됩니다. 어쨌든 술을 마시면 코를 더 고는 이유 몇 가지가 있는데요. 첫 번째, 술을 마시면 충혈이 되죠. 얼굴도 빨개지고 네. 코 막힘도 막 생기고 그러잖아요. 이게 점막이 붓기 때문에 충혈이 되면서 그래서 이 기도 쪽으로 가는 이 점막 쪽이 좀 부으면 기도가 좁아지죠. 그 다음에 이 다리도 풀리고 혀도 풀리고 하듯이 그쵸. 근육이 훨씬 더 풀려요. 그래서 넘어가는 게 훨씬 더 심해져요. 그러니까 목젖도 더 잘 늘어지겠죠. 자, 좁아졌고 늘어지고 붓고. 그러니까 부어서 좁아졌고 이제 늘어져서 좁아지고 거기다가 알코올이 들어가면 분해를 해야 되잖아요. 그렇죠. 산소가 필요하겠죠. 그렇죠. 산소가 더 많이 필요해요. 그러니까 좁아진 구멍에 더 많은 산소를 빨아들이려니 이게 속도를 빨리 하지 않으면 제대로 안 들어오니까 이렇게 하면서 막 아주 괴물 소리를 내면서 코를 골게 되니 다 그 살려고 하는 몸부림이에요. 봐주세요. 그렇구나. 술 먹고 살아보겠자고. 결국은 본능적으로 네. 살기 위해서 빨리 네. 산소공급도 이게 네. 뭐 알코올도 분해해야 하고 이러니까 네. 산소공급을 더 많이 하니까 그래서 호흡을 더 많이 빨아들이게 되고 그러다 보니까 좁아진 데다가 이제 그런 소리가 결국은 네. 울림이 많아진다는 얘기예요. 코골이는 코골이 소리 그러니까 소리는 속도에 비례하잖아요. 속도가 빠르면 소리가 커지죠. 그렇죠. 그 휘파람을 이렇게 해가지고 근데 소리를 크게 내려면 더 빨리 이게 휘파람 소리는 그나마 들어줄만 하지만 코골이 소리는 공해예요. 굉장히 거슬리죠. 네. 이 듣기 좋은 소리도 한두 번이라고 했는데 밤새 그렇게 아주 괴물 같은 소리를 낸다면 맞아요. 정말 마음 상하고 몸 상하고 딱 맞아요. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹